ఆత్మీయులైన యూట్యూబ్ ప్రేక్షకులకు నమస్కారం. నా పేరు డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్. ప్రపంచవ్యాప్తంగా ఉన్న మిమ్మల్ని అందరినీ ఇలాగా ఈ యూట్యూబ్ ద్వారా కలుసుకుంటున్నందుకు ఆనందంగా ఉంది. చక్కగా మీరు స్పందిస్తున్నారు, రెస్పాండ్ అవుతున్నారు, ఎస్ఎంఎస్లు చేస్తున్నారు, ఈమెయిల్స్ చేస్తున్నారు. అలాగే ఈ కంటెంట్ని మీ బంధుమిత్రులతో, మీ శ్రేయోభిలాషులతో, అలాగే మీ స్నేహితులతో షేర్ చేసుకుంటున్నారు. చాలా చాలా సంతోషం. ఇక ఈ కార్యక్రమంలో మనం ఒక ముఖ్యమైన విషయాన్ని తెలుసుకోబోతున్నాం. ఇదే దగ్గు, కాఫ్. ఈ దగ్గు చాలామందిని ఇబ్బంది పెడుతూ ఉంటుంది. కొంతమందిని అప్పుడప్పుడు వేధిస్తూ ఉంటే మరి కొంతమందిని ఇది దీర్ఘకాలం పాటు ఇబ్బంది పెడుతూ ఉంటుంది, సతమతం చేస్తూ ఉంటుంది. ఈ దగ్గు అనేది ఎంత చిన్న లక్షణం అంత పెద్ద లక్షణం కూడా. అసలు ఈ దగ్గున్నప్పుడు మీకు మీరే ఈ దగ్గుకి కారణాలను ఎలా తెలుసుకోవాలి? అసలు దగ్గు ఎన్ని రకాలుగా ఉంటుంది? ఏ రకం దేనికి దారితీస్తుంది? ఈ మొత్తం సమాచారం తెలుసుకుందాం. ఆయుర్వేదంలో దగ్గుని కాసా అంటారు. కాసా నుంచి కాఫ్ అనేటటువంటి పదం పుట్టింది. కాబట్టి ఈ కాసా అనేది అత్యంత పురాతనమైనటువంటి పదం. ప్రాథమికంగా ఆయుర్వేదంలో 5 రకాల కాసలను చెప్పారు. వాత, పిత్త, కఫ, క్షతజ, క్షయజ కాసలని 5 రకాలు. వాతం అంటే ప్రధానంగా డ్రైగా ఉండేది. పిత్తం అంటే మెటబాలిక్ డిజార్డర్స్ తోటి వచ్చేది. ఇక కఫం అంటే ప్రొడక్టివ్ కాఫ్. క్షతజం అంటే ఎమాసియేషన్ వల్ల, వీక్నెస్ వల్ల వచ్చేది. క్షయజం అంటే ఇన్ఫెక్టివ్ ఆరిజిన్ అంటే ట్యూబర్కులోసిస్ ఇలాంటి వాటి వల్ల వచ్చేది. ఇది ప్రాథమికంగా క్లాసిఫికేషన్. అయితే దీన్ని కొద్దిగా విశ్లేషించుకుందాం. దగ్గు అనేది ఏమిటి అసలు? ఇది అంటే నిజానికి ఇది ఒక వ్యాధి కాదు. ఇది ఒక డెఫినెటివ్ రిఫ్లెక్స్. రిఫ్లెక్స్ అంటే ఏమిటంటే ఉన్నట్టుండి మనం తీసుకునేటటువంటి ఒక ప్రతీకార చర్య. ఇప్పుడు మన శరీరం లోపలికి ఏదన్నా ఒక పదార్థం ప్రవేశించింది అనుకుందాం. అప్పుడు మనం ఏం చేస్తాం? ఒక కాలింది అనుకుందాం, ఏదన్నా ముట్టుకుంటే కాలుతుంది, వెంటనే మనం చెయ్యి వెనక్కి లాగేసుకుంటాం కదా. ఇది ఒక రిఫ్లెక్స్. అలాగే శరీరం దానికి సరిపడని ఏదన్నా ఒక విషయం ఉన్నప్పుడు అది రిఫ్లెక్స్ రూపంలో ప్రతిఘటిస్తుంది. సో ఈ కాఫ్ అనేది ఏమిటి అంటే ఒక డెఫినెటివ్ రిఫ్లెక్స్. కాఫ్ వల్ల అంటే ఈ దగ్గు వల్ల ఏమిటి ఉపయోగం అంటే, మామూలుగా మనకి సపోజ్ ముక్కులో ఏదన్నా సమస్య ఉందనుకుందాం, కఫం ఉంది, చీదేయగలుగుతాం అంటే బయటకు వస్తుంది. కానీ ఊపిరితిత్తులు అలా కాదు కదా. ఊపిరితిత్తులు ఒక బ్యాగ్స్ లాగా ఉంటాయి. వాటికి పైనే ఓపెనింగ్ ఉంటుంది తప్ప అడుగున ఓపెనింగ్ ఉండదు. మరి అలాంటప్పుడు ఆ అడుగున చేరినటువంటి శరీరానికి సరిపడని పదార్థం ఎలా బయటికి రావాలి అంటే దగ్గు రూపంలో బయటికి రావాలి. కాబట్టి శరీరం ఏం చేస్తుంది అంటే ఆ అడుగునుండేటటువంటి ఆ ఎయిర్ పాసేజెస్ అంటే గాలి సంచరించేటటువంటి మార్గాల్లో ఏదన్నా అడ్డుకుపోతే దాన్ని బయటికి తెప్పించేటటువంటి ప్రక్రియ ఈ దగ్గు అనేది. దగ్గు అనేది నిజానికి ఈ అడుగునుండేటటువంటి అంటే ఊపిరితిత్తుల్లో ఉండేటటువంటి గాలి మార్గాల్ని రక్షిస్తుంది. అంటే ఏదన్నా ఒక బయట పదార్థం ఈ ఊపిరితిత్తుల లోపలికి ప్రవేశించకుండా ఇది కాపాడుతూ ఉంటుంది. దగ్గు ఏం చేస్తుంది ప్రధానంగా అంటే ఆ ఊపిరితిత్తుల లోపల ఏదన్నా కఫం పేరుకుపోవటం ఇలాంటివి జరగకుండా ఇది కాపాడుతూ ఉంటుంది. అసలు దగ్గు ఎలా వస్తుంది అంటే ఈ దగ్గు మెకానిజం ఏంటి ఇది తెలుసుకుందాం. ముందు ఏంటంటే మనం ఇన్స్పిరేషను, ఎక్స్పిరేషను 2 ఉంటాయి కదా. అంటే శ్వాస తీసుకోవటం, శ్వాస వదలటం. దగ్గు అనేది ముందు ఎట్లా మొదలవుతుంది అంటే ఇన్స్పిరేషన్తో మొదలవుతుంది. అంటే శ్వాస తీసుకోవడంతో మొదలవుతుంది. అంటే మనం ఎంత బలంగా, ఎంత డీప్గా ఈ శ్వాస తీసుకుంటామో అంత ఎక్కువగా ఈ ఊపిరితిత్తులు నిండుతాయి. అంత ఎక్కువగా ఊపిరితిత్తులు నిండినప్పుడు అంత ఎక్కువగా ఈ దగ్గు అనేది జనిస్తుంది. మనకి గ్లాటిస్ అని ఉంటుంది. గ్లాటిస్ అంటే ఏమిటి అంటే స్వరతంత్రులు ఉంటాయి కదా, అంటే వోకల్ కార్డ్స్. ఈ వోకల్ కార్డ్స్ మధ్యన ఉండేటటువంటి ఒక ఎలాంగేటెడ్ స్పేస్, ఒక ఖాళీ స్థలం, దీన్ని గ్లాటిస్ అంటారు. ఈ గ్లాటిస్ అనేది ముందు మూసుకుపోతుంది. మూసుకుపోయిన తర్వాత ఏం జరుగుతుంది? సాఫ్ట్ ప్యాలెట్ ఉంటుంది కదా, అంగిటి మన నోట్లో, అది పైకి రైజ్ అవుతుంది. అంటే పైకి అది కదులుతుంది. అప్పుడు ఇక పక్కనుండేటటువంటి సహాయక కండరాలు, తర్వాత మామూలు కండరాలు ఇవన్నీ కూడా ఒక రకమైనటువంటి టెన్షన్కి లోనవుతాయి. ఒక రకమైనటువంటి ఒక బిగుతుతనం వస్తుంది వాటిలో. అప్పుడు దీంతో ఇది ఇక ఫోర్స్డ్ ఎక్స్ప్రెషన్. అప్పుడు ఏం జరుగుతుంది? నిండిన తర్వాత ఇన్స్పిరేషన్ తర్వాత ఇవన్నీ ఒక్కసారిగా మళ్ళీ శ్వాసను బయటికి వదిలేటటువంటి ప్రక్రియను చేపడతాయి.
అప్పుడు అక్కడ ఒక రకమైనటువంటి ప్రెషర్ క్రియేట్ అవుతుంది, అక్కడ ఒక రకమైనటువంటి ఒత్తిడి క్రియేట్ అవుతుంది. దాంతో ఆ మొహంలో, ఆ కండరాలలో, వీటన్నిటిలో కూడా ఆ ఒత్తిడి ప్రతిఫలిస్తుంది. అందుకే దగ్గేటప్పుడు చాలామంది కందగడ్లాగా మారిపోతుంది ఈ ఫేస్ అనేది. ఇప్పుడు ఏం జరుగుతుంది, ఈ గ్లాటిస్ అనేది ఇక రిలాక్స్ అవుతుంది. రిలాక్స్ అయ్యి వాటిలో ఆ ఊపిరితిత్తుల లోపల కానీ, ఆ శ్వాస మార్గాలలో కానీ ఉండేటటువంటి ఆ కఫం కానీ, ఏదైనా కంటెంట్ కానీ, ఏదైనా ఫారిన్ బాడీ కానీ, ఇవన్నీ కూడా బయటకు వస్తాయి. అంటే ఒక దగ్గు రూపంలో, ఒక రిఫ్లెక్స్ రూపంలో శరీరం బయటికి పంపించేసింది. ఇది దగ్గు జనించేటటువంటి ప్రక్రియ. సరే, మరి ఈ దగ్గుని మన సౌలభ్యం కోసం ఎన్ని రకాలుగా విభజించవచ్చు ఇది తెలుసుకుందాం. ప్రధానంగా 3 రకాలుగా విభజించుకుందాం. ఒకటి ఏమిటంటే ఇన్ఫెక్షన్స్ వల్ల దగ్గు రావటం, ఇది మొదటి కారణం. ఇక 2 మెకానికల్ కాజెస్, అంటే మెకానికల్గా ఇరిటేషన్ ఇలాంటివి క్రియేట్ అయినప్పుడు అప్పుడు నిర్మాణపరంగా వచ్చేటటువంటి దగ్గు, ఇది 2వ రకం. ఇక 3వది ఏమిటి, రిఫ్లెక్స్, అంటే ఏదన్నా కంటెంట్ ఊపిరితిత్తులు అది పైకి పొంగటం, ఇలాంటి రిఫ్లెక్స్ వల్ల కూడా ఈ దగ్గు వస్తుంది. సో 3 ప్రధానమైనటువంటి ప్రక్రియల ద్వారా దగ్గు వస్తుంది. వీటిని మరింతగా విశ్లేషించుకుందాం. ముందుగా ఇన్ఫెక్షన్స్ వల్ల దగ్గు వచ్చేటువంటి అవకాశం ఉంది. ప్రధానంగా 11 రకాల కాజెస్, అంటే 11 రకాల కారణాల వల్ల ఈ ఇన్ఫెక్షన్స్ వల్ల దగ్గు వస్తుంది. ఇవేమిటి అంటే, మొట్టమొదటి మీకు చెప్పాల్సింది కామన్ కోల్డ్, అంటే మామూలు జలుబు. ఇక్కడ మామూలు జలుబులో ముక్కు కారటమే అనుకుంటారు, కానీ దగ్గు కూడా ఉంటుంది. అయితే దగ్గు ఇక్కడ ఎలా ఉంటుంది, ఇది ముఖ్యం. అంటే బాధ్యతలుగా మీకు మీరే ఈ దగ్గుని డయాగ్నోస్ చేసుకోవాలనుకున్నప్పుడు, దగ్గుకి గల కారణాలు తెలుసుకోవాలన్నప్పుడు దగ్గు తాలూకు లక్షణాలు తెలుసుకోవాలి. మీకు ఈ జలుబు వల్ల దగ్గు వస్తుంది అన్నప్పుడు దగ్గు ఎలా ఉంటుంది అంటే చాలా షార్ట్గా ఉంటుంది, అంటే దాని నిడివి తక్కువ ఉంటుంది. అలాగే మొదట్లో ఈ కామన్ కోల్డ్ వల్ల, అంటే జలుబు వల్ల వచ్చేటువంటి దగ్గు ఎప్పుడు కూడా పొడి దగ్గులాగా ఉంటుంది మొదట్లో. తర్వాత ఏమవుతుంది, ఇంకా అది క్రమంగా పారాసిజమల్గా మారుతుంది. అంటే ఏమిటి అంటే, మాకు దగ్గుతో పాటు కఫం వస్తుంది. ఈ కఫం ఉండుండి వస్తూ ఉంటుంది. అలాగే ఉండుండి ఎప్పుడు వస్తుంది అంటే, ఈ మ్యూకస్ అంతా కూడా, శ్లేష్మం అంతా క్లియర్ అయ్యే వరకు కూడా వస్తుంది. ఇది కామన్ కోల్డ్, అంటే జలుబులో వచ్చేటువంటి దగ్గు. కాబట్టి ఇది ముఖ్యంగా మీరు తెలుసుకోవాలి. ఇక 2వది ఫ్యారింజైటిస్ వల్ల దగ్గు రావటం. ఫ్యారింగ్స్ అంటే ఏమిటి అంటే మన గొంతు. ఈ గొంతు లోపల ఒకవేళ ఐటిస్ అంటే ఇన్ఫ్లమేషన్ చోటు చేసుకుందనుకోండి, మీరు అద్దంలో నోరు తెరి చూసుకున్నప్పుడు ఆ గొంతు అంతా ఎర్రగా కనిపిస్తుంది అనుకోండి, మీకు ఫ్యారింజైటిస్ ఉందని అర్థం. కాబట్టి మీకు దగ్గు వస్తున్నప్పుడు మీరు అద్దంలో మీ గొంతుని పరీక్ష చేసుకోండి. అది ఎర్రగా ఉంటే అది ఫ్యారింజైటిస్ వల్ల దగ్గు వస్తుందని అర్థం. ఇక్కడ దగ్గు ఎలా ఉంటుంది అంటే చాలా ట్రబుల్సమ్గా ఉంటుంది, అంటే దాన్ని భరించడం కష్టం అన్నట్టుగా అనిపిస్తుంది. అలాగే ఫ్యారింజైటిస్ వల్ల వచ్చేటువంటి దగ్గు పర్సిస్టెంట్గా ఉంటుంది, అంటే కంటిన్యూస్గా అది కంటిన్యూ అవుతూనే ఉంటుంది, అంటే నిరంతరాయంగా ఈ దగ్గు వస్తూనే ఉంటుంది. అలాగే ఫ్యారింజైటిస్లో వచ్చేటువంటి దగ్గు ఎలా ఉంటుంది అంటే డ్రైగా ఉంటుంది, అంటే పొడి దగ్గు ఉంటుంది. సో ఈ ఫ్యారింగ్స్కి ఇన్ఫ్లమేషన్ చోటు చేసుకున్నప్పుడు, అంటే గొంతుకి ఇన్ఫ్లమేషన్ చోటు చేసుకున్నప్పుడు దగ్గు వస్తున్నప్పుడు ఆ దగ్గు ఎలా ఉంటుంది అంటే, ఒకటి సమస్యాత్మకంగా ఉంటుంది, అంటే అంత ఈజీగా దాన్ని మీరు తీసుకోలేదు, ట్రబుల్సమ్గా ఉంటుంది. అలాగే కంటిన్యూస్గా ఉంటుంది, పర్సిస్టెంట్గా ఉంటుంది, అంటే అది కొనసాగుతూ ఉంటుంది నిరంతరంగా. అన్నిటికీ మించి ఈ ఫ్యారింజైటిస్ వల్ల వచ్చేటువంటి దగ్గు ఎప్పుడు కూడా పొడి దగ్గులాగా, అంటే డ్రై కాఫ్ లాగా ఉంటుంది. ఇక మరొక కారణం లారింజైటిస్ అంటే ఏమిటంటే, ఈ లారింగ్స్ అంటే మీకు తెలుసు కదా, స్వరతంత్రులు, అంటే ఈ స్వరపేటిక. ఈ స్వరపేటికకి ఒకవేళ ఇన్ఫ్లమేషన్ చోటు చేసుకుంటే, అది దాంట్లో శోధ జనిస్తే, వాపు వస్తే, అప్పుడు దాన్ని లారింజైటిస్ అంటారు. లారింజైటిస్లో కూడా దగ్గు వస్తుంది. అయితే ఇలాంటి సందర్భాలలో ఈ దగ్గు ముఖ్యమైన లక్షణం ఎలా ఉంటుందంటే, దగ్గు ఎప్పుడు కూడా నాయిసీగా ఉంటుంది. అంటే కొంతమంది దగ్గుతారు, పక్క వాళ్ళకి కూడా తెలియదు. కానీ కొన్ని సందర్భాల్లో దగ్గు ఎంత నాయిసీగా ఉంటుందంటే 2-3 రూముల వరకు కూడా ఈ దగ్గు తాలూకు ఆ సౌండ్ వినిపిస్తూ ఉంటుంది. ముఖ్యంగా లారింజైటిస్లో, అంటే ఈ స్వరపేటికకి కనుక ఇన్ఫ్లమేషన్ చోటు చేసుకుంటే దానివల్ల దగ్గు వస్తే చాలా నాయిసీగా ఉంటుంది. అలాగే కొన్ని సందర్భాల్లో హస్కీగా ఉంటుంది. హస్కీగా అంటే ఏమిటంటే, మీకు హస్కీ వాయిస్ తెలుసు కదా, అంటే ఏదన్నా ఒక గుసగుసగా మాట్లాడుతున్నట్టుగా అనిపిస్తూ ఉంటుంది. అలాగే స్ట్రైడస్గా కూడా ఉంటుంది, అంటే గురక లాంటిది కూడా వస్తూ ఉంటుంది.
కాబట్టి లారింజైటిస్లో ఒకవేళ దగ్గు వస్తే ఇవి ప్రధానమైన లక్షణాలు. అంటే నాయిసీగా ఉంటుంది, హస్కీగా ఉండొచ్చు ఒక్కోసారి, అలాగే స్ట్రైట్జెస్గా కూడా ఉండొచ్చు. ఇది ముఖ్యమైన లక్షణం. ఇక ట్రాకియైటిస్, దీనివల్ల కూడా దగ్గు వస్తుంది. ట్రాకియా అంటే ఏమిటి అంటే మనకి గాలి గొట్టాలు ఉంటాయి కదా, ట్రాకియా. ఈ ట్రాకియాకి అంటే ప్రధానంగా మనం గాలి పీల్చుకున్నప్పుడు మన గాలి ముక్కు ద్వారా ఆ ట్రాకియాలోకి ఎంటర్ అవుతుంది. ఈ ట్రాకియాకి ఒకవేళ ఇన్ఫ్లమేషన్ చోటు చేసుకుంటే ట్రాకియైటిస్ అంటారు. దాంట్లో కూడా దగ్గు వస్తుంది. ఇలాంటి సందర్భాలలో అంటే ట్రాకియైటిస్ వల్ల దగ్గు వస్తున్నప్పుడు అది చాలా విపరీతమైనటువంటి ఇరిటేషన్తో కూడి ఉంటుంది. అంటే ఆ చిరాకు అనేది తగ్గదు, మీకు గొంతులో ఒక నసలాగా ఉంటుంది, అది చాలా ఇరిటేటింగ్గా ఉంటుంది. ఇక పారాసిజమల్గా ఉంటుంది, అంటే ఏంటంటే ఉండి వస్తూ ఉంటుంది. మామూలుగా కొన్ని దగ్గులు కంటిన్యూ అవుతూ ఉంటాయి, కానీ ట్రాకియైటిస్ వల్ల వచ్చేది ఏంటంటే పారాసిజమల్. అంటే అప్పటి వరకు బాగానే ఉంటారు, టక్కుమని దగ్గుతారు, ఇరిటేషన్. ఇలాంటి ప్రధానమైన లక్షణం ఈ ట్రాకియైటిస్లో ఉంటుంది. ఇక కొన్ని సందర్భాలలో ట్రాకియైటిస్లో గురక కూడా ఉంటుంది. అంటే మామూలుగా గురక ఎప్పుడూ కూడా ఈ వీజ్ అనేది అంటే పిల్లి కోతలు లాంటిది అనేది ఈ ఛాతిలో వస్తుంది, కానీ ట్రాకియైటిస్లో మాత్రం గొంతులో వీజ్ అనేది వినిపిస్తూ ఉంటుంది. ఇది ఒక ముఖ్యమైన లక్షణం. ఇక మరొక కారణం దగ్గుకి ఇన్ఫెక్షస్ కారణం ఏంటంటే బ్రాంకైటిస్ అంటే మామూలుగా మనకి ట్రాకియా తర్వాత గాలి మార్గం ఏమవుతుందంటే ఈ బ్రాంకియల్ ట్యూబ్స్లోకి మారుతుంది. ఈ బ్రాంకియల్ ట్యూబ్స్ ఒకవేళ ఇన్ఫ్లేమ్ అయితే అది అక్యూట్ కానీ క్రానిక్ కానీ అప్పుడు దాన్ని బ్రాంకైటిస్ అంటారు. ఈ బ్రాంకైటిస్లో కూడా దగ్గు వస్తుంది. నిజానికి దగ్గుకి ఇది ఒక ముఖ్యమైన కారణం బ్రాంకైటిస్ అనేది. మరి ఇలాంటి సందర్భంలో ఈ బ్రాంకైటిస్ ఉన్నప్పుడు దగ్గు ఎలా ఉంటుంది అంటే ఇది ఇక్కడ కూడా అంతే పారాసిజమల్గా ఉంటూ ఉంటుంది, అంటే ఉండి అటాక్ లాగా వస్తూ ఉంటుంది. అయితే ఇక్కడ బ్రాంకైటిస్లో దగ్గుకి ముఖ్యమైన లక్షణం, మీరు బ్రాంకైటిస్ వల్ల దగ్గు వస్తుందని ఎలా గుర్తుపడతారు అంటే దగ్గుతో పాటు ఎప్పుడూ కూడా కఫం పడుతుంది. వైద్య పరిభాషలో ప్రొడక్టివ్ కాఫ్ అంటారు. దగ్గుతో పాటు ఎప్పుడు కూడా తెమడ కానీ కఫం కానీ పడుతుంటే బ్రాంకైటిస్ని అనుమానించాలి. ఇక మరొక కారణం దగ్గుకి నిమోనియా. ఇది కూడా దగ్గుకి ఒక ముఖ్యమైన కారణమే. నిమోనియా అంటే ఏంటంటే మొత్తం ఊపిరితిత్తులంతా కూడా ఒకవేళ ఇన్ఫ్లమేషన్కి గురయ్యాయి అనుకోండి, దాన్ని నిమోనియా అంటారు. అంటే ఒక పర్టికులర్గా గాలి మార్గం ఇన్ఫ్లేమ్ అయితే అప్పుడు దాన్ని బ్రాంకైటిస్, లేకపోతే ట్రాకియా ఇన్ఫ్లేమ్ అయితే ట్రాకియైటిస్ అని ఎలా అంటున్నామో, ఊపిరితిత్తులు మొత్తంగా కనుక ఇన్ఫ్లేమ్ అయితే అప్పుడు దాన్ని నిమోనియా అంటారు. ఇది నిజానికి ఒక ముఖ్యమైనటువంటి సమస్య. దీంట్లో కన్సాలిడేషన్ ఉంటుంది. అంటే మనం ఛాతీ ఎక్స్రే చూసినప్పుడు అదంతా కూడా ఏదో నిండిపోయినట్టుగా, ఏమాత్రం ఎయిర్ స్పేసెస్ లేనట్టుగా సాలిడ్ కన్సిస్టెన్సీతో ఉంటుంది ఈ నిమోనియా ఉన్నప్పుడు. అలాగే ఇక తర్వాత ఏమవుతుందంటే రెజల్యూషన్ మొదలవుతుంది. అంటే ఇక కన్సాలిడేషన్ తగ్గటం మొదలెట్టి అప్పుడు ఇక తర్వాత దాన్ని అనుబంధించి జ్వరం వస్తుంది, అలాగే చలి ఉంటుంది, దగ్గు ఉంటుంది, అన్నిటికీ మించి ఊపిరి తీసుకోవడం కష్టంగా ఉంటుంది, డిఫికల్టీ ఇన్ బ్రీతింగ్. ఇది నిమోనియా ముఖ్యమైన లక్షణం. ముఖ్యంగా ఇది ఇన్ఫెక్షన్ తోటి వస్తుంది నిమోనియా అనేది. మరి ఇక్కడ అంటే నిమోనియాలో దగ్గు ఎలా ఉంటుంది, ఏ లక్షణంతో ఉంటుంది అంటే నిమోనియాలో దగ్గు ఎప్పుడు కూడా మొదట్లో అంటే మొదటి రోజు డ్రైగా ఉంటుంది, అంటే కఫం ఏం రాదు మొదట్లో. ఇక అక్కడి నుంచి ఇక ఒక రకమైనటువంటి కఫం బయటకు వస్తుంది. ఆ కఫాన్ని మీరు గమనిస్తే, ఆ శ్లేష్మాన్ని గమనిస్తే రస్టీగా ఉంటుంది. అంటే మీరు ఆ కఫం బయటకు వచ్చినప్పుడు దాన్ని గమనించారనుకోండి, అదేదో మనకి మామూలుగా కొన్ని సందర్భాలలో ఈ ఐరన్ ఇలాంటివి మనం వదిలేసేస్తే రస్ట్ వస్తూ ఉంటుంది చూసారా, ఆ రస్టు చిలుం పడుతూ ఉంటుంది. అలాగా చిలుం పట్టినట్టుగా కఫం మీద అక్కడక్కడ ఎర్రటి తాలికలు లాంటివి కనిపిస్తాయి, రస్టీ స్ఫుటం అంటారు. ఇది ముఖ్యమైన లక్షణం. ఆ తర్వాత రెండో రోజున మీరు గమనిస్తే ఇక అక్కడి నుంచి ఆ కఫంలో చాలా నొరగ కనిపిస్తూ ఉంటుంది. కాబట్టి ఈ లక్షణాలన్నీ కూడా మీకు ముఖ్యంగా నిమోనియాలో ఉంటాయి. అంటే నిమోనియా వల్ల దగ్గు వస్తున్నప్పుడు అది ఆ దగ్గుని చూసి మీరు నిమోనియానే అని ఎట్లా అనుమానించాలి అంటే ఈ లక్షణాల ద్వారా అనుమానించాలి. ఎలాంటివి అంటే మొదటి రోజు ఏమో డ్రై కాఫ్ ఉంటుంది, ఇక అక్కడి నుంచి రస్టీ స్ఫుటం వస్తుంది. ఇక రెండో రోజునేమో ఆ దగ్గులో నురగతో కూడినటువంటి శ్లేష్మం బయటకు వస్తుంది. ఇక ఏడో కారణం ఇన్ఫెక్టియస్ కాజ్ ఏమిటి దగ్గుకి అంటే ట్యూబర్క్యులోసిస్. ఇది కూడా ఒక ముఖ్యమైన కారణమే. ట్యూబర్క్యులోసిస్ అంటే టీబీ అంటే క్షయ.
ఇది క్షయ ఎందుకు వస్తుంది అంటే ట్యూబర్కిల్ బ్యాసిల్లస్ వల్ల వస్తుంది. అంటే ఇది ఒక మైకోబ్యాక్టీరియం తెగకి సంబంధించింది. ఇది ముఖ్యంగా టీబీ అండంతోనే ఊపిరితిత్తులకే వస్తుంది. కానీ కొన్ని సందర్భాల్లో ఒక్కోసారి ఇది కిడ్నీలకి రావచ్చు, కొన్ని సందర్భాలలో వెన్నుముకకి రావచ్చు, కొన్ని సందర్భాలలో జన్నావయవాలకి రావచ్చు, ముఖ్యంగా గర్భాశయం, ట్యూబ్స్ ఇలాంటి వాటికి. కానీ ప్రధానంగా మాత్రం పీటీ అంటారు, అంటే పల్మనరీ ట్యూబర్క్యులోసిస్. దీంట్లో ఈ దగ్గు అనేది వస్తుంది. ఇక ఈ దగ్గుని మనం ఎలా గుర్తుపట్టాలి అంటే టీబీ వల్ల వచ్చినటువంటి దగ్గుని అంటే దీంట్లో టీబీలో దగ్గుతో పాటు జ్వరం ఉంటుంది, అలాగే ఊపిరి పీల్చుకోవడం కష్టంగా ఉంటుంది. అలాగే ఒకవేళ చెస్ట్ ఎక్స్రేలో గమనించగలిగితే ట్యూబర్కిల్స్ అనేవి తయారవుతాయి, కేసియేషన్ ఉంటుంది, అంటే కాటన్ వూల్ అపియరెన్స్ ఉంటుంది, అలాగే ప్లూరల్ ఎఫ్యూజన్ ఉంటుంది, అంటే ఊపిరితిత్తుల పై పొరలో నీరు చేరటం మొదలవుతుంది. ఇది ఒక ముఖ్యమైన లక్షణం. అలాగే ఫైనల్గా ఫైబ్రోసిస్ ఉంటుంది. ఇవన్నీ కూడా ఫైబ్రోసిస్ అంటే నారంతా కూడా తంతుయుతంగా మారటం, గట్టి పడిపోవటం, ఊపిరితిత్తుల్లో ఉండేటువంటి టిష్యూ అంతా కూడా. ఇవి ముఖ్యమైన లక్షణాలు ట్యూబర్క్యులోసిస్లో. అయితే మన ప్రస్తుత కంటెస్ట్కి వస్తే టీబీలో దగ్గు ఎలా ఉంటుంది, ట్యూబర్క్యులోసిస్లో దగ్గు ఎలా ఉంటుంది అంటే ఇది ఫ్రీక్వెంట్గా ఉంటుంది, అంటే వచ్చి తగ్గదు, అలాగే ఫ్రీక్వెంట్గా వస్తూనే ఉంటుంది. అలాగే దాని నిడివి షార్ట్గా ఉంటుంది, అంటే కొద్దిసేపు దగ్గుతారు. ఇంకా షార్ప్గా ఉంటుంది, అంటే ఉన్నట్టుండి షార్ప్గా వస్తుంది దగ్గు అనేది. కొన్ని సందర్భాల్లో ఇది పొడిగా ఉంటుంది, అంటే మొదట్లో అంటే టీబీ బిగినింగ్లో. ఆ తర్వాత ఇక ఇది ఈ దగ్గు అనేది కంటిన్యూ అవుతూ ఉంటుంది, పర్సిస్టెంట్గా ఉంటుంది. ముఖ్యంగా కోపియస్ పుర్లెంట్ ఎక్స్పెక్టరేషన్ అంటారు, అంటే ఎక్కువ ఇంత చూసే వాళ్ళకి అమ్మో ఏమిటి ఇంత కఫం వస్తుంది, ఇంత దగ్గుతున్నా అనుకుంటే కొంతమంది జగుత్సాకరంగా కూడా ఫీల్ అవుతారు. అంత కోపియస్ పుర్లెంట్ ఎక్స్పెక్టరేషన్ ఉంటుంది, అంటే ఎక్కువ తెమడ వస్తూ ఉంటుంది, పుర్లెంట్గా ఉంటుంది. అంటే పురులెంట్ అంటే ఏంటంటే అదంతా చీమేమో అన్నట్టుగా ఎల్లో కలర్లో వస్తూ ఉంటుంది ఈ ఎక్స్పెక్టరేషన్ అనేది. ఇది టీబీలో వచ్చేటువంటి దగ్గు. ఇక 8వ కారణం ఇన్ఫెక్షస్ కాజ్ ఏంటంటే ప్లోరసీ. దీనివల్ల కూడా దగ్గు వస్తుంది. ప్లోరసీ అంటే ఏంటంటే ప్లోరా అంటే మీకు తెలుసు కదా, ఊపిరితిత్తుల తాలూకు అవుటర్ మోస్ట్ లైనింగ్ని ప్లోరా అంటారు. అంటే ఈ క్యావిటీకి థొరాసిక్ కేజ్కి ఇప్పుడు ఈ ఊపిరితిత్తులకి మధ్యలో ఉండేటటువంటి లైనింగ్ ఇది ఒకవేళ ఇన్ఫ్లేమ్ అయితే ప్లోరసీ అంటారు. దీంట్లో ఈ ప్లోరసీలో ఉన్నటువంటి ఈ విపరీతమైన నొప్పితో కూడినటువంటి ఈ ఇన్స్పిరేషన్ రెస్పిరేషన్ అనేది ఉంటుంది, అంటే గాలి పీల్చుకోవడం అనేది చాలా కష్టంగా ఉంటుంది. మామూలు మిగతా వాటిల్లో గాలి పీల్చుకోవడం అంత కష్టంగా ఉండదు, నొప్పితో ఉండదు. కానీ ప్లోరసీలో మీరు గాలి పీల్చుకున్నప్పుడు నొప్పి ఉంటుంది. ఎందుకు అంటే పొరలు కదా, అవి మామూలుగా ఇట్లా గాలి పీల్చుకున్నప్పుడు ఎక్స్పాండ్ అయ్యి కాంట్రాక్ట్ అవుతూ ఉండాలి. కానీ అవి ఇన్ఫ్లేమ్ అయినప్పుడు రెస్ట్రిక్ట్ చేస్తాయి, గాలి పీల్చుకుంటున్నప్పుడు ఊపిరితిత్తులను ఎక్స్పాండ్ అవ్వనివ్వవు. దాంతో నొప్పితో కూడినటువంటి శ్వాసక్రియ అనేది ఉంటుంది ప్లోరసీలో. అలాగే ఒక రకమైనటువంటి ఎక్సుడేషన్ వస్తూ ఉంటుంది, అది నీళ్ళలాగా ఉంటుంది, లేదా ఫైబ్రనస్ మెటీరియల్ తోటి ఉంటుంది ఆ ప్లోరల్ క్యావిటీలో. అయితే ఇక్కడ దగ్గు ఎలా ఉంటుంది ప్లోరసీలో అంటే దగ్గు అనేది సాలిడ్గా ఉంటుంది, అలాగే పొడిగా ఉంటుంది, డ్రైగా ఉంటుంది. హాకింగ్ కాఫ్ అడిగి మించి ఒక ఇది ఎప్పుడు అంటే పెయిన్, అంటే ప్లోరసీలో ప్రధానంగా శ్వాస తీసుకున్నప్పుడు పెయిన్ వస్తూ ఉంటుంది, అంటే నొప్పిగా అనిపిస్తూ ఉంటుంది. కాబట్టి పేషెంట్ ఏం చేస్తాడంటే గాలి పీల్చుకుంటే నొప్పి వస్తుందేమో అన్నట్టుగా ఆ గాలిని పీల్చుకోవటం అనేది సప్రెస్ చేస్తూ ఉంటాడు, అంటే పైపైన పీల్చుకుంటాడు. డీప్గా పీలిస్తే ఎక్కడ గాలి వస్తుందో ఎక్కడ పెయిన్ వస్తుందో అని అనుకుంటూ ఉంటాడు. కాబట్టి అది ఆ దగ్గుని ఇంకా స్టిమ్యులేట్ చేస్తూ ఉంటుంది. ఇది ఒక ముఖ్యమైన లక్షణం ప్లోరసీలో. ఇక 9వ కారణం అతి ముఖ్యమైనది దగ్గుకి బ్రాంకియెక్టాసిస్. ఈ బ్రాంకియెక్టాసిస్లో కూడా దగ్గు వస్తుంది. బ్రాంకియెక్టాసిస్ అంటే ఏమిటంటే ఇంతకు ముందే చెప్పుకున్నాం మనం బ్రాంక్యువల్స్ అంటే ఏమిటి అనేది. ఇవి ఎప్పుడూ కూడా డైలేట్ అయ్యే ఉన్నాయనుకోండి, అంటే ఈ శ్వాస మార్గాలు అనేవి ఎప్పుడూ కూడా వ్యాకోచించే ఉన్నాయనుకోండి. బ్రాంకై అనేది ఇది ప్రైమరీ డివిజన్ కదా, ఆ ట్రాకియాకి ప్రైమరీ డివిజన్ బ్రాంకై. అవి ఎప్పుడూ డైలేట్ అయ్యే ఉంటాయి, లేదా బ్రాంక్యువల్స్ ఎప్పుడూ డైలేట్ అయ్యే ఉంటే అప్పుడు బ్రాంకియెక్టాసిస్ అనే సమస్య వస్తుంది. దీంట్లో ప్రధానమైనటువంటి ఈ లక్షణం దగ్గు. ఆ దగ్గు ఎలా ఉంటుంది అంటే దీంట్లో కూడా విపరీతమైనటువంటి కఫంతో కూడినటువంటి దగ్గు వస్తుంది. కోపియస్ ఎక్స్పెక్టరేషన్, అంటే దగ్గినప్పుడు తెమడ పడుతుంది, ఆ తెమడ చాలా ఎక్కువగా ఉంటుంది, అంటే దాదాపు ఒక దోసిలంత ఉంటుంది. ఇక్కడ ముఖ్యమైన లక్షణం ఏమిటంటే ఈ కఫంతో కూడినటువంటి ఈ దగ్గు ఉండటం, ఆ శ్లేష్మం అనేది ఎలా ఉంటుంది
అంటే అన్ప్లెజెంట్ స్మెల్లో ఉంటుంది, అంటే ఆమోదయోగ్యం కాని వాసన ఉంటుంటుంది దానికి, అంటే బాధితుడే భరించలేడు ఆ స్మెల్ని. ఇక మరొక ముఖ్యమైన లక్షణం ఇక్కడ మెలకు వస్తుంది రాత్రిపూట, ముఖ్యంగా ఆ పగలు కూడా మెలకు వచ్చేస్తుంది ఈ దగ్గుతోటి. ఇక అక్కడ నుంచి ఆ భంగిమను మార్చి పడుకుంటే కూడా ఈ బ్రాంకియక్టాసిస్ ఎక్కువ అవుతూ ఉంటుంది, అంటే పగలు ఎక్కువ అవుతుంది. అలాగే భంగిమను మార్చి పడుకుంటే కూడా దగ్గుతో పాటు ఈ కఫం వస్తూ ఉంటుంది. ఇక దగ్గుకి మరొక ముఖ్యమైన కారణం లంగ్ యాప్సిస్, అంటే ఊపిరితిత్తులలో ఏదైనా గడ్డ తయారవటం, అలాగే గ్యాంగ్రీన్. ఇక్కడ ఈ దగ్గు ఎలా ఉంటుందంటే దగ్గు ఎప్పుడు కూడా లూజ్గా ఉంటుంది, తర్వాత ఒక రకమైనటువంటి ఆమోదయోగ్యం కాని కఫంతో కూడి ఉంటుంది. అయితే ఇక్కడ ముఖ్యంగా ఏదైనా యాప్సిస్ వల్ల ఊపిరితిత్తుల్లో గడ్డ వల్ల కానీ గ్యాంగ్రీన్ వల్ల కానీ దగ్గు వస్తుంటే ఆ కఫం అనేది రక్తంతో కూడి ఉంటుంది, బ్లడ్ స్టెయిన్డ్ అంటాం. అంటే కఫంతో కూడినటువంటి ఎక్స్పెక్టరేషను ఈ కఫం అనేది వస్తూ ఉంటుంది, రక్తంతో కూడి వస్తూ ఉంటుంది. ఇక ఇది భంగిమని మార్చినప్పుడల్లా ఈ రకమైనటువంటి ఎక్స్పెక్టరేషన్ ఎక్కువ అవుతూ ఉంటుంది. ఇది ముఖ్యమైన లక్షణం. ఇక మరొక కారణం ఏంటంటే పర్ట్యూసిస్, దీనివల్ల కూడా దగ్గు వస్తుంది. పర్ట్యూసిస్ అంటే ఏంటంటే ఇది ఒక శ్వాస వ్యవస్థకి సంబంధించినటువంటి ఒక వ్యాధి. ఇది ముఖ్యంగా పిల్లల్లో వస్తూ ఉంటుంది. ఇది దేనివల్ల వస్తుంది అంటే ఒక రకమైనటువంటి బ్యాక్టీరియం వల్ల వస్తుంది. ఈ బ్యాక్టీరియం పేరు ఏమిటి అంటే బోరిటెల్లా పర్ట్యూసిస్ అనేటటువంటి ఈ బ్యాక్టీరియం వల్ల ఇది వస్తుంది, పర్ట్యూసిస్ అనేది. ఇక్కడ దగ్గు ఎలా ఉంటుంది అంటే దీర్ఘకాలం పాటు అంటే కంటిన్యూ అవుతూ ఉంటుంది దగ్గు అనేది, అంటే నిడివి ఎక్కువ ఉంటుంది దగ్గుకి. ఇక గాలి పీల్చుకునేటప్పుడు విపరీతమైనటువంటి నొప్పితో కూడినటువంటి ఒక ఆయాసంతో కూడినటువంటి దగ్గు ఉంటుంది. ఇక అక్కడ నుంచి చిన్నగా షార్ప్గా బయటికి శ్వాస వదిలేటప్పుడు దగ్గులు వస్తూ ఉంటాయి, అంటే గాలి పీల్చుకునేటప్పుడు దగ్గు మొదలవుతుంది ఒక దగ్గు. ఇక అక్కడ నుంచి చిన్న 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 దగ్గులు వస్తూ ఉంటాయి. ఇక్కడ పిల్లల మొహాన్ని కనుక గమనిస్తే మొహం ఎప్పుడు కూడా ఎర్రగా కందగడ్డలాగా కనిపిస్తుంది. అలాగే ఈ వీన్స్ కూడా ప్రామినెంట్గా ఉంటాయి. ఇంకా ముఖ్యంగా ఇక్కడ దగ్గు అనేది ఇక అంతం అవ్వదు, అంటే ఒక రకంగా ఇన్స్పిరేషన్తో పాటు ఇది వస్తూనే ఉంటూ ఉంటుంది ఈ దగ్గు అనేది. ఇక్కడ ఈ దగ్గుతో పాటు చాలా సందర్భాలలో వాంతులు అవుతాయి, ఇది ఒక ముఖ్యమైన లక్షణం. ఇవన్నీ ఇన్ఫెక్షస్ కాజెస్ దగ్గుకి. మరి మెకానికల్ ఇరిటేషన్ వల్ల అంటే యాంత్రికంగా నిర్మాణపరంగా కూడా ఈ దగ్గు రావచ్చు. ఇవి 5 రకాల కారణాల వల్ల వస్తాయి, వీటిని కూడా తెలుసుకుందాం. వీటిలో ముఖ్యంగా దగ్గు రావడానికి ఒక కారణం ఏంటంటే ఎలాంగేటెడ్ ఊల. కొండనాలిక తెలుసు కదా మీకు, మీరు గమనించి చూస్తే అద్దంలో ఆ కొండనాలిక కనిపిస్తూ ఉంటుంది. అది మామూలుగా షార్ట్గా ఉండాలి. ఒకవేళ అది బాగా ఇన్ఫెక్షన్ వల్ల ఇన్ఫ్లమేషన్ వల్ల పొడవుగా అయిందనుకోండి, ఇరిటేషన్ వచ్చి దగ్గు వస్తుంది, ఎలాంగేటెడ్ ఊల అంటారు. ఇలాంటి సందర్భాల్లో దగ్గు ఎలా ఉంటుంది అంటే పొడిగా ఉంటుంది, అలాగే చిరాగ్గా ఉంటుంది, ఇరిటేటింగ్గా ఉంటుంది. అన్నిటికీ మించి పడుకున్నప్పుడు అంటే లయింగ్ డౌన్ పొజిషన్లో ఇది ఆ దగ్గు అనేది వస్తూ ఉంటుంది, ఇది ముఖ్యమైన లక్షణం. ఇక సైనసైటిస్ వల్ల కూడా దగ్గు రావచ్చు, అంటే ఇది కూడా ఒక మెకానికల్ కాజ్. దీంట్లో ఈ సైనస్లు అంటే మనకి గాలి గదులు ఉంటాయి కదా మొహంలో 4 జతలు, మ్యాక్సిలరీ, ఎథ్మాయిడల్, స్పీనాయిడల్ అని ఫ్రాంటల్ అని. ఈ గాలి గదుల్లో ఒకవేళ ఇన్ఫ్లమేషన్ చోటు చేసుకుంటే కూడా దగ్గు వస్తుంది. మరి ఈ దగ్గు ఎలా ఉంటుంది అంటే సాధారణంగా సైనస్లు అనేది ఎక్కడ ఉంటాయి, దగ్గు ఎక్కడి నుంచి వస్తుంది, ఎలా వస్తుంది పోస్ట్ నేసల్ డిశ్చార్జ్ వల్ల, అంటే వెనక్కి కఫం కారటం వల్ల వస్తుంది. ఇలాంటి సందర్భాలలో ఇరిటేటింగ్ కాఫ్ ఉంటుంది, అంటే ఒక నసగా ఉంటుంది దగ్గు అనేది, కొద్దిగా శ్లేష్మం బయటకు వస్తూ ఉంటుంది, కొద్దిగా కఫంతో కూడినటువంటి ఎక్స్పెక్టరేషన్ ఉంటుంది. అయితే ఇది ప్రధానంగా రోజు మొత్తాన్ని తీసుకుంటే రోజులో మొదటి భాగంలో ఎక్కువ వస్తూ ఉంటుంది, ఇది ఫస్ట్ హాఫ్ ఆఫ్ ది డే. ఈ సందర్భంలో ఈ దగ్గు అనేది వస్తూ ఉంటుంది. ఇక మూడోది మెకానికల్ కాజ్ దగ్గుకి ఏమిటంటే ధూమపానం, స్మోకింగ్. స్మోకర్స్ కాఫ్ అంటారు, అంటే ఈ స్మోక్ చేసే వాళ్ళకి ఇరిటేటింగ్ కాఫ్ ఉంటూ ఉంటుంది, అంటే ఒక రకమైన నసతోటి ఇరిటేషన్తో కూడినటువంటి దగ్గు వస్తూ ఉంటుంది. ఇక్కడ ప్రధానమైన లక్షణం స్మోకర్స్ కాఫ్లో గమనిస్తే అసలు ఏమాత్రం శ్లేష్మం కానీ కఫం కానీ ఉండదు, అంటే ఎక్స్పెక్టేషన్ అనేది ఉండదు. అయితే ఇక్కడ చాలా సందర్భాలలో స్మోకర్స్ కాఫ్లో అంటే స్మోక్ చేసే వాళ్ళకి వచ్చేటటువంటి దగ్గులో గొంతు నొప్పి ఉంటుంది, సోర్ థ్రోట్ అనేది ముఖ్యమైన లక్షణం కింద ఉంటుంది. ఇక నాలుగోది ఏంటంటే ట్రాకియా మీద, అంటే మన గాలి మార్గం ఉంటుంది కదా, ఇక్కడ ఎక్కడన్నా ఒత్తిడి పడింది అనుకోండి, అప్పుడు ఈ దగ్గు రావచ్చు, ఇది 4వ కారణం.
ఉదాహరణకు ఎన్యూరిజం, అంటే ఈ బృహద్దమని పెద్దగా డైలేట్ అయిందనుకోండి, అలాంటి సందర్భాల్లో రావచ్చు. లేదా మీడియాస్టైనల్ గ్లాండ్స్, అప్పుడు కూడా ఇలాగే దగ్గు రావచ్చు. మీడియాస్టైనల్ అంటే ఏంటంటే ఊపిరితిత్తుల మధ్యన ఉండేటటువంటి జాగా, అక్కడ ఏమన్నా గ్లాండ్స్ ఉంటే వాటి వల్ల కూడా దగ్గు రావచ్చు. ఇక్కడ బ్రాసీ కాఫ్ ఉంటుంది, అంటే ఏమిటంటే ఒక ఇత్తడిని మనం కొడితే ఎలాంటి దగ్గు వస్తుందో అలాంటి దగ్గు వస్తూ ఉంటుంది. ఇక 5వ కారణం గుండె పెరగటం. మెకానికల్ కాజెస్లో 5వ కారణం ఏంటంటే దగ్గుకి ఎన్లార్జ్డ్ హార్ట్, దీనివల్ల కూడా దగ్గు వస్తుంది. ఎన్లార్జ్మెంట్ ఎప్పుడు జరుగుతుంది? సాధారణంగా కంజెస్టివ్ హార్ట్ డిసీజెస్లో, వీటిల్లో గుండె వ్యాకోచిస్తుంది, అలాంటి సందర్భాల్లో దగ్గు వస్తుంది. ఎందుకంటే ప్రెషర్ ఊపిరితిత్తుల మీద పడుతుంది కాబట్టి. ఇలాంటి సందర్భాల్లో దగ్గు వస్తుంది. అయితే ఈ దగ్గు ముఖ్యంగా మీరు లయింగ్ డౌన్ పొజిషన్లో, అంటే పడుకున్నారనుకోండి మంచం మీద, అప్పుడు వరకు నిలబడ్డప్పుడు అంతా బాగానే ఉంటుంది. మంచం మీద ఎప్పుడైతే పడుకున్నారో అప్పుడు ఇక దగ్గు మొదలవుతుంది. అలా మొదలైతే లయింగ్ డౌన్ పొజిషన్లో, అప్పుడు ఈ ఎన్లార్జ్డ్ హార్ట్ని, అంటే గుండె వ్యాకోచం చెందిందా అనేదాన్ని అనుమానించాలి. ఇవన్నీ మెకానికల్ కాజెస్. ఇప్పుడు మనం ఇన్ఫెక్టివ్ కాజెస్ తెలుసుకున్నాం, మెకానికల్ కాజెస్ తెలుసుకున్నాం. ఇక 3వది చాలామందికి తట్టనిది ఏంటంటే రిఫ్లెక్స్, అంటే పైకి ఏదన్నా పొంగుతున్నప్పుడు అప్పుడు కూడా దగ్గు వస్తుంది. ఇవి ప్రధానంగా 4 కారణాల వల్ల ఇలాగ రిఫ్లెక్స్ కండిషన్స్ వల్ల దగ్గు వస్తుంది. వీటిని కూడా తెలుసుకుందాం. ఒకటి ఏంటంటే పెరిఫరల్ నర్వ్స్ ఉంటాయి మనకి, అంటే బయట ఉండేటటువంటి నరాలు. ఇవి ఒకవేళ ఇరిటేట్ అయ్యాయనుకోండి అప్పుడు దగ్గు వస్తుంది. మామూలుగా ఇది ఎలాంటి సందర్భాల్లో వస్తుంది అంటే ఏదన్నా ఒక ఆమాశయానికి సంబంధించినటువంటి డిజార్డర్స్ ఉన్నా, లేకపోతే నులిపురుగులు అంటే థ్రెడ్ వామ్స్ ఉన్నా, లేకపోతే ఈ చెవికి సంబంధించినటువంటి సమస్యలు ఉన్నా, లేకపోతే పండ్లు వచ్చేటువంటి సందర్భాలలో కానీ, లేకపోతే గర్భధారణలో కానీ, ఇలాంటి సందర్భాల్లో దగ్గు వస్తుంది. ఇలాంటి ఈ దగ్గు డ్రైగా ఉంటుంది, అంటే పొడిగా ఉంటుంది దగ్గు అనేది. అలాగే ఇరిటేటింగ్గా ఉంటుంది, అంటే చిరాగ్గా నసగా అనిపిస్తూ ఉంటుంది. అలాగే కొంత సమయం పాటు వస్తుంది దగ్గు, మళ్ళీ కొంత విశ్రాంతి ఉంటుంది, మళ్ళీ దగ్గు వస్తూ ఉంటుంది. అంటే ఒక ఇంటర్వెల్స్ని అనుసరించి వస్తూ ఉంటుంది ఇలాంటి సందర్భాల్లో ఈ దగ్గు అనేది. ఇక 2వ కారణం ఏమిటి అంటే రిఫ్లెక్స్ కారణం ఎన్లార్జ్డ్ లివర్. అంటే మనకి ఈ కాలేయం ఉంటుంది కదా, అది ఒకవేళ ఎన్లార్జ్ అయింది అనుకోండి అప్పుడు కానీ, లేకపోతే ఉదర వితానం ఉంటుంది డయాఫ్రమ్, అది ఎన్లార్జ్ అయినప్పుడు కానీ, అంటే డయాఫ్రమెటిక్ డిజార్డర్స్ ఏమైనా ఉన్నప్పుడు కానీ, అలాంటి సందర్భాలలో దగ్గు వస్తుంది. ఇలాంటి సందర్భాలలో ఈ దగ్గుని మీరు గమనిస్తే ఇది పొడిగా ఉంటుంది, అలాగే ఇరిటేటింగ్గా కూడా ఉంటుంది. ఇక 3వ కారణం ఈ రిఫ్లెక్స్కి నర్వస్నెస్, అంటే ఆందోళన పడేటటువంటి తత్వం ఉండే వాళ్ళకి కూడా దగ్గు వస్తుంది. ఇలాంటి సందర్భాల్లో దగ్గు సింగిల్గా వస్తుంది అంటూ ఉంటారు. అలాగే షార్ట్గా ఉంటుంది, అంటే దగ్గు నిడివి షార్ట్గా ఉంటుంది, అలాగే పొడిగా ఉంటుంది, అలాగే ఎక్స్ప్లోజివ్గా ఉంటుంది, అంటే ఒక బబుల్ బ్రేక్ అవుతున్నట్టు ఒక ఎక్స్ప్లోజివ్గా దగ్గు వస్తుంది. ఇక 4వ కారణం ఏంటంటే హిస్టీరియా, అంటే ఈ మానసిక సమస్యల వల్ల కూడా దగ్గు వస్తుంది. ఇలాంటి సందర్భాలలో ఈ దగ్గు అనేది చాలా పెద్దగా ఉంటుంది. అలాగే బార్కింగ్, అంటే మనకి యానిమల్స్ బార్క్ చేస్తూ ఉంటాయి చూసారు, అరుస్తూ ఉంటాయి, అలా బార్కింగ్ కాఫ్ ఉంటుంది. ఇక ఇలాంటి సందర్భాల్లో ఎఫోనియా ఉంటుంది. ఎఫోనియా అంటే ఏంటంటే మాట పెగలదు ఆ దగ్గు వస్తున్నప్పుడు. హిస్టీరికల్ కాఫ్లో మాట పెగలదు, ఎఫోనియా అంటే మాట రాదు, లేకపోతే ఒక మాట్లాడాలని ప్రయత్నం చేస్తే కేవలం ఏదో నసబెడుతున్నట్టు, సీక్రెట్ చెబుతున్నట్టుగా విస్పరింగ్గా వస్తూ ఉంటుంది. ఇది ముఖ్యమైన లక్షణం హిస్టీరియా వల్ల వచ్చేటటువంటి దగ్గు. సరే, వీటన్నిటిని మనం ఒకసారి సమ్మరైజ్ చేస్తే ఈ దగ్గుకి ఉండేటువంటి ముఖ్య లక్షణాలు ఏమిటి అనేది ఇప్పుడు వరుసగా తెలుసుకుందాం. ఉన్నట్టుండి దగ్గు వచ్చింది అనుకోండి, సడన్ కాఫ్, సాధారణంగా ఈ రెస్పిరేటరీ డిసీజెస్లో ఇలా వస్తూ ఉంటుంది, అంటే శ్వాస వ్యవస్థకు సంబంధించిన డిసీజెస్లో వస్తూ ఉంటుంది. ఏమిటవి అంటే ట్రాకియైటిస్ కానీ, బ్రాంకైటిస్ కానీ, అలాగే బ్రాంకో న్యూమోనియా కానీ, వీటిలలో దగ్గు అనేది ఎప్పుడు కూడా ఉన్నట్టుండి వస్తుంది. ఇది ముఖ్యమైన లక్షణం. ఇప్పుడు మనం చెప్పుకున్న దాన్ని సమ్మరైజ్ చేస్తే, ఇక దగ్గుతో పాటు ఎప్పుడైనా నొప్పి వస్తే దానికి ముఖ్యమైన కారణం ఏమిటి అంటే న్యూమోనియా కానీ, లేకపోతే ప్లోరసీ కానీ. ఎప్పుడైనా మీరు ఇది గమనించండి, ఎందుకంటే దగ్గు అనడంతోనే చాలామంది ఏం చేస్తూ ఉంటారంటే ఎక్స్రేలు తీయించేసుకుంటూ ఉంటారు, లేకపోతే సిటీ స్కాన్ తీయించుకుంటూ ఉంటారు, ఎంఆర్ఐ అంటారు, లేకపోతే టెస్ట్లు అంటారు. అసలు ముందు ఆ దగ్గు దాని లక్షణం ఏమిటి అనేది గమనించగలిగితే పిన్ పాయింటెడ్గా అన్నెసెసరీ వేస్టేజ్ అనేది ఉండదు. అలాగే వైద్య సలహా ఎప్పుడు తీసుకోవాలనే దానిపైన అవగాహన వస్తుంది, అంటే దానికి ఎంత ప్రాధాన్యత ఇవ్వాలనేది అర్థమవుతుంది. కాబట్టి దగ్గును మీరు గమనించాలంతే ఒక బాధితుడిగా.
ఎప్పుడు కూడా ఉన్నట్టుండి దగ్గు వస్తే సాధారణంగా అలాంటి దగ్గు కారణం రెస్పిరేటరీ అంటే శ్వాస వ్యవస్థకు సంబంధించినటువంటి వ్యాధులు ఉంటాయి. అంటే ట్రాకియైటిస్ కానీ, బ్రాంకైటిస్ కానీ, బ్రాంకోనిమోనియా కానీ. అలాగే దగ్గుతో పాటు నొప్పి ఉంటే అప్పుడు దానికి కారణం ఏంటంటే న్యూమోనియా అయి ఉండొచ్చు, లేదా ప్లోరసీ అయి ఉండొచ్చు. న్యూమోనియా అంటే ఏంటో మనం ఇప్పుడే తెలుసుకున్నాం. అలాగే ప్లోరసీ అంటే కూడా ఏంటో తెలుసుకున్నాం. ఇక ఒకవేళ పడుకున్నప్పుడు దగ్గు వస్తే, అంటే కాఫ్ ఆన్ లయింగ్ అంటాం. అలాంటి సందర్భాలలో దానికి కారణం ఏమిటి అంటే ఈ కొండనాలిక పెరగటం అయి ఉండొచ్చు, లేకపోతే గుండె వ్యాకోచం చెందటం అయి ఉండొచ్చు. అలాగే కొన్ని సందర్భాలలో రిఫ్లెక్స్ వల్ల కూడా ఇలాగ పడుకున్నప్పుడు దగ్గు వస్తూ ఉంటుంది, అంటే యాసిడ్ పైకి పొంగినప్పుడు. ఇక దగ్గుతో పాటు వాంతి ఏమైనా అవుతుంటే, అంటే కాఫ్ విత్ వామిటింగ్, దానికి కారణం వూపింగ్ కాఫ్, అంటే కోరింత దగ్గు అయ్యేటువంటి అవకాశం ఉంటుంది. ఇక దగ్గు పొడిగా ఉండి, అంటే ఎలాంటి కఫము శ్లేష్మము లేకపోతే దానికి కారణం టీబీ అయి అంటే థైసిస్ అయి ఉండొచ్చు, లారింజైటిస్ అయి ఉండొచ్చు, అలాగే న్యూరోసిస్ కూడా అయి ఉండొచ్చు. ఇక లూజ్ కాఫ్ ఎప్పుడు ఉంటూ ఉంటుంది అంటే బ్రాంకైటిస్లో ఉంటుంది, అలాగే థైసిస్, అలాగే బ్రాంకియక్టాసిస్లో కూడా ఉంటూ ఉంటుంది. థైసిస్ అంటే శుష్కించిపోవటం, అంటే టీబీలో మొదటి దశ ఇది. ఇక సడన్గా ఒక పారాజిజం లాగా ఉన్నట్టుండి ఒక అటాక్ లాగా పిల్లల్లో దగ్గు వస్తుంటుంటే దానికి కారణం ఏమిటి అంటే పిల్లలు ఏదన్నా ఫారిన్ బాడీ శరీరేతర పదార్థం మింగుండొచ్చు. ఇక ఒకవేళ దగ్గుతో పాటు ఉంటే అప్పుడు లారింజల్ డిఫ్తీరియా అని అర్థం. అలాగే దగ్గు ఎప్పుడు కూడా దాని నిడి తక్కువ ఉండి అలాగే సప్రెస్ అయినట్టుగా వస్తూ ఉంటే దానికి కారణం డ్రై ప్లోరసీ అయి ఉండొచ్చు. ఇక ఒకవేళ దగ్గు ఎప్పుడు చిరాకుతో కూడుండి ఇరిటబుల్గా అనిపిస్తూ ఉంటే, నసగా జిలగా, అప్పుడు అది టీబీకి ముందు లక్షణం అయి ఉండొచ్చు, లేదు ఫ్యారింజైటిస్ కూడా అయి ఉండొచ్చు. అలాగే దగ్గు పారాజిజమల్గా ఒక ఆగి ఒక అటాక్ లాగా వస్తూ ఉంటే దానికి కారణం ఆస్మా అయి ఉండొచ్చు, బ్రాంకైటిస్ అయి ఉండొచ్చు, అలాగే పర్ట్యూసిస్ అయి కూడా అయి ఉండొచ్చు. ఇక దగ్గు అనేది ఎక్స్ప్లోజివ్గా వచ్చిందనుకోండి, అంటే ఒక బ్రేక్ అవుతున్నట్టుగా, అప్పుడు దానికి కారణం థైసిస్ అయి ఉండొచ్చు, లేకపోతే లారింజైటిస్ అయి ఉండొచ్చు, అలాగే న్యూరోసిస్ కూడా అయి ఉండొచ్చు, అంటే మానసిక కారణాలు ఇలాంటివి. ఈ దగ్గు ఒక ఇత్తడి ధ్వని వస్తుంది అనుకోండి బ్రాసీగా, అప్పుడు దానికి కారణం ఎన్యూరిజం అయి ఉండొచ్చు, అంటే రక్తనాళాలు అసాధారణంగా వ్యాకోచం చెందటం అయి ఉండొచ్చు, అయోటా అలాంటి బృహద్దములు, లేదా మీడియాస్టైనల్ గ్రోత్స్ ఉండొచ్చు. చెప్పుకున్నాం కదా, మీడియాస్టైనం అంటే ఏంటంటే ఇక్కడ ఈ చెస్ట్ మధ్య ఉండేటువంటి ఒక ఖాళీ జాగా, రెండు ఊపిరితిత్తులకి మధ్యలో ఉండేటువంటి జాగా, అక్కడ ఏదన్నా ఒక పెరుగుదలలు పెరుగుతూ ఉండొచ్చు. ఇక ఇది బొవైన్ అంటే ప్రొలాంగ్డ్గా ఒక వీజింగ్గా అనిపిస్తూ ఉంటుంది. అలాగే రికరెంట్ లారింజల్ నర్వ్ వల్ల కూడా ఇలా ఉంటుంది. ఇక హాకింగ్, ఇది ఈ రకం దగ్గు ఎప్పుడు ఉంటూ ఉంటుందంటే లారింజైటిస్లో ఉంటూ ఉంటుంది, అలాగే ఫ్యారింజైటిస్లో కూడా ఉంటూ ఉంటుంది. అలాగే గురకతో కూడినటువంటి దగ్గు, అంటే స్ట్రైడర్ దగ్గు ఎప్పుడు వస్తూ ఉంటుంది అంటే ఈ థైమస్ గ్లాండ్ కనుక ఎన్లార్జ్ అయినా, లేదా లారింజల్ డిఫ్తీరియాలు ఇలాంటి సందర్భాలలో వస్తుంది. ఇక బార్కింగ్ అంటే ఓనర్ పెడుతున్నట్టుగా ఎప్పుడు ఉంటుంది అంటే హిస్టీరియాలో ఇలాంటి దగ్గు ఉంటుంది. ఇవన్నీ కూడా ఇలాగా దగ్గుని మనం గమనించి ఆ వ్యాధి నిర్ధారణ చేసుకోవాలి. సరే, మరి ఇంత చెప్పుకున్నాం. దీనికి ప్రథమ చికిత్సలు ఏమిటి అంటే ఆయుర్వేద ప్రథమ చికిత్సలు చేసుకుందాం. కఫంతో కూడిన దగ్గు ఉందనుకోండి, నేలతాడి వేరు, దీన్ని ముసలి అంటారు. దీని చూర్ణాన్ని 1 గ్రాము మోతాదుగా తగినంత నువ్వుల నూనెతో కలిపేసేసి తింటూ ఉంటే కఫంతో కూడిన దగ్గు తగ్గుతుంది. ఇక ఈ దగ్గు అనేది నాన్ స్పెసిఫిక్గా ఉంటే నేలతాడి వేరు చూర్ణాన్ని, అలాగే ఓమం అంటే వాము ఉంటుంది కదా, దీన్ని కలిపి 1 టేబుల్ స్పూన్ చొప్పున రోజుకి ఒకసారి లేదా అవసరమైతే 2 సార్లు తీసుకుంటూ ఉంటే అప్పుడు ఈ దగ్గు తగ్గుతుంది. ఇక చిన్నపిల్లల్లో శ్లేష్మంతో కూడిన దగ్గు ఉన్నప్పుడు దీన్ని వజ అంటారు. దీన్ని నీళ్లతో కానీ లేదా ఏదన్నా ఒక ఇంట్లో ఉండేటువంటి ఒక ఆల్కహాల్ బేస్తో కానీ దీన్ని నూరి పసిబిడ్డల ఛాతికి పట్టిస్తే అప్పుడు ఆ శ్లేష్మపు దగ్గు తగ్గుతుంది. ఇక గొంతులో నసతో కూడిన దగ్గు అంటే ఇరిటేషన్తో దగ్గు ఉన్నప్పుడు 1 చిటికెడు వసకొమ్ముని పొడి చేసేసి ఆవు పాలకి కలిపి కాచి, ఆ పాలల్లో అంటే ముందు ఆవు పాలని స్టవ్ మీద పెట్టి కాచి దానికి 1 చిటికెడు వసకొమ్ముని పొడిని వేయాలి. వేసేసి దాన్ని బాయిల్ చేసేసి తీసుకోవాలి. దీంతో ఆ గొంతులో నస ఇరిటేషన్ తగ్గుతాయి. ఇక క్రానిక్ కాఫ్ ఉన్నప్పుడు, పురాణ దగ్గులు, పొడి దగ్గు ఉన్నప్పుడు, కొండనాలిక పెరగటం, గొంతు పోత ఇలాంటివి ఉన్నాయనుకోండి, అప్పుడు ఏం చేయాలి, కరక్కాయ పెచ్చుని నోట్లో ఉంచుకొని దాని ఓటని మింగుతూ ఉండాలి. దీంతో ఈ పురాణ దగ్గులు, పొడి దగ్గు, కొండనాలిక పెరగటం, గొంతు పోత ఇలాంటివి తగ్గుతాయి. ఇక గొంతులో గరగరలాడటం, దగ్గు ఇలాంటివి ఉన్నాయనుకోండి, అప్పుడు పెద్ద ఉసిరిపండు కానీ
లేకపోతే ఉసిరి పండ్లని ఎండించి ఆ ఎండిన ఉసిరి పళ్ళని నీళ్ళకి వేసి మరిగించి కషాయం కాచి కానీ దీన్ని తీసుకుంటూ ఉంటే కఫం బయటకు వచ్చేస్తుంది, గొంతులో గరగర ఇలాంటివి తగ్గుతాయి. ఇక దగ్గుతో పాటు కఫం బాగా కోపియస్గా వస్తుంది అనుకోండి, అప్పుడు లవంగ మొగ్గల్ని 2 లేదా 3 దీపం పైన కానీ నిప్పుల పైన కానీ కాల్చి అప్పుడు ఆ లవంగ మొగ్గల్ని నోట్లో పెట్టుకొని ఆ మొగ్గల్ని నవిలి వచ్చే రసాన్ని మింగుతూ ఉంటే ఆ కఫం అనేది తగ్గుతుంది. ఇక దగ్గు బాగా క్రానిక్గా ఉన్నప్పుడు గాడిద పాలు ఇవి రెసిస్టెన్స్ని పెంచుతాయి. వీటిని సంపాదించి ఉదయం పూట 3 రోజులు తాగిస్తే దగ్గు తాలూకు తీవ్రత తగ్గుతుంది. ఇక పిల్లల్లో దగ్గున్నప్పుడు ఉచ్చింత తీగ పండుని ఉస్తి పండు అంటారు. దీన్ని క్షుద్బృహతి అని సంస్కృతం అంటారు. దీన్ని ఆముదంలో వేసి కాచి చల్లార్చి ఇస్తూ ఉంటే పిల్లల్లో ఈ దగ్గు తగ్గుతుంది. ఈ ఒక గృహ చికిత్సగా నాన్ స్పెసిఫిక్ కాఫ్స్లలో పసుపు పొడి బాగా పనిచేస్తుంది. పసుపు పొడిని నేతితో కలిపి నాకితే ఇరిటేషను, ఇన్ఫ్లమేషను, ఇన్ఫెక్షను ఇలాంటివి తగ్గుతాయి. కాబట్టి జనరల్ రెమెడీ ఏమిటంటే పసుపు పొడిని నేతితో కలిపి ఆ పేస్ట్లా చేసి నాకాలి. దీంతో దగ్గు తగ్గుతుంది. ఇక దగ్గు బాగా ఇబ్బంది పెడుతున్నప్పుడు నల్లమందు, అలాగే ఇంగిలీకం, దీన్ని జాగ్రత్తగా వైద్య పర్యవేక్షణలో సమపాళ్ళలో వేసి మెత్తగా పొడి చేసుకొని తీసుకుంటూ ఉంటే దగ్గు తీవ్రత తగ్గుతుంది. ఇవన్నీ ప్రథమ చికిత్సలు. అయితే ఇప్పుడు చెప్పుకున్నట్టుగా కేవలం దగ్గుని ఒక చిట్కాగా చూడకుండా ఈ కారణాలు అనుగుణంగా చూడాలి. దగ్గు పెర్సిస్టెంట్గా ఉంటూ ఇబ్బంది పెడుతూ ఉంటే అశ్రద్ధ చేయకుండా వైద్య సలహా తీసుకోవాలి. మీ నాడిని చూసి మీ తత్వాన్ని పరీక్ష చేసి మీకు మాత్రమే ప్రత్యేకమైన చక్కని ఆయుర్వేద ఔషధాలు ఉంటాయి. వీటిని తగిన అనుపాన సహపానాలతోటి నిర్ణీత కాలం పాటు ఇవ్వాల్సి ఉంటుంది. అప్పుడు ఈ దగ్గు ఎంత ఇబ్బంది పెడుతూ ఉన్నా, ఎంత తీవ్రంగా ఉన్నా, ఎన్ని రకాలుగా ఉన్నా నిశ్చయంగా దీని నుంచి బయటపడవచ్చు. ఇలాంటి మరొక ఆసక్తికరమైన విషయాన్ని తిరిగి ఇదే కార్యక్రమాల పరంపరలో మనం కలుసుకున్నప్పుడు సవివరంగా, సహేతుకంగా, సమగ్రంగా తెలుసుకుందాం. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరతులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. శుభం.